환자분들 중에서 귀에서 삐, 윙, 웅 이런 소리가 난다는 그런 분들이 있습니다. 이게 바로 이명인데요. 이명은 주변에 실제 소리가 없는데도, 소리가 나지 않는데도 귀나 머리에서 소리가 들리는 증상을 말합니다. 자, 한쪽 귀만 들리기도 하고 양쪽 귀나 머리 안에서 들리는 것처럼 느낄 수도 있고, 또 조용할 때나 밤에 더 크게 느껴지는 경우가 많습니다. 자, 그렇다면 이명의 원인은 무엇일까요? 첫 번째는 귀 안의 문제입니다. 자, 우리 귀 안에는 아주 작은 털처럼 생긴 기관이 있어서 소리를 전기 신호로 바꿔서 뇌에 보냅니다. 이걸 헤어셀이라고 하고, 그런데 큰 소리를 오래 들었거나 이어폰을 너무 크게 사용하거나 나이가 들면서 귀가 피로해지면 이 헤어셀이라는 작은 기관들이 예민해질 수가 있어요. 그 결과 실제 소리가 없는데도 뇌가 소리가 있다고 착각하면서 삐 하는 이명이 생길 수가 있습니다. 자, 두 번째 원인은 스트레스와 피로입니다. 몸이 너무 긴장하거나 잠을 잘 못 자고 계속 피곤하면 뇌가 소리에 더 예민해지는 거죠. 자, 그러면 평소에는 느끼지 못하던 그런 소리까지 크게 느껴져서 이명처럼 들릴 수가 있습니다. 자, 세 번째 원인은 목이나 턱, 혈관 문제입니다. 자, 목이 심하게 뭉쳐 있거나 또 턱을 꽉 무는 습관이 있다면 혈액이 흐르는 그 소리가 귀 근처에서 크게 느껴질 수가 있습니다. 그럴 때 이명 현상이 생길 수가 있습니다. 자, 이 경우에는 자세 교정이나 근육을 풀어주는 치료가 도움이 될 수 있습니다. 자, 마지막으로 일부 약물이나 질환도 이명을 만들 수 있습니다. 자, 이명이 오래 지속되거나 점점 심해진다면 혼자 참지 말고 이비인후과에서 확인하는 것이 중요합니다. 대부분의 이명은 생활 습관을 관리하고 치료를 받으면 충분히 좋아질 수 있습니다. 모험의 작은 신호가 건강의 첫걸음이라는 거 꼭 기억하세요.